오늘은 네이버 인기 웹툰인 마음의 소리 드라마 소식을 완전 분석해드립니다. 헬멧과 남군의 아무말 수다 방송 커플TV 지금 시작합니다. 웹툰 마음의 소리는 네이버에서 10년 넘게 연재되고 있는 초인기 웹툰입니다. 근데 본 적은 있으세요? 잘 안 보시잖아요. 본 적 있어요. 뭐 그 정도로 대단한 작품이지 않습니까? 누적 조회수가 50억 뷰가 넘은 웹툰인데. 그쵸. 그만큼 유명하죠. 심지어 마음의 소리는 휴지 없이 1000편 이상 연재됐어요. 초반에는 경험을 바탕으로 일상생활의 이야기를 다뤘지만 연재가 길어지면서 픽션이나 연애, 결혼, 출산, 육아 등 다양한 내용을 볼 수 있습니다. 워낙 인기가 있어서 여러 가지 플랫폼으로 개발이 되었는데요. 우선 애니맥스에서 방영한 마음의 소리 애니메이션이 있습니다. 게임도 있잖아요. 게임도 있죠. 네오비즈에서 서비스 했는데 반응은 글쎄 사전 예약자가 많긴 했다던데 전 안 해봐서 모르겠어요. 저도 모르겠어요. 그런데 이번에 드라마가 나올 예정입니다. 웹드라마 형식으로 제작됐는데 네이버에서 10화를 공개하고 KBS 방영부는 10화가 추가되어서 총 20화가 방영된다고 합니다. 그럼 드라마 등장인물을 살펴볼까요? 먼저 주인공인 조석은 이광수가 맡았습니다. 일단 키가 많이 다르긴 한데 뭐 아시아 프린스니까요. 해외 팬들이 많이 보겠네요. 해외에서 마음의 소리의 인기도 높은 것 같더라고요. 원작에서도 중국 팬사인회 가서 인기가 좋았던 조석의 모습이 나오기도 하고 광고도 있었잖아요. 무려 중국에서 사전 판매가 됐다고 합니다. 외모 싱크로는 높지 않은데 이광수 연기 잘하니까요. 원작 조석은 좀 당하는 캐릭터인 동시에 잔망스러운 성격도 가지고 있는데요. 이광수 씨와 잘 어울리는 것 같습니다. 그리고 원작에서는 만화가인데 드라마에서는 만화가 지망생을 연기한다고 하네요. 애봉이는 정소민이 맡았습니다. 이거야말로 싱크로가 비슷한가? 은근 닮았는데요. 정소민은 영화 스물에서 이광수와 연기 호흡을 맞춘 적이 있죠. 작품운이 참 없어요. 스물 빼곤 거의 없죠. 연기력은 좋은 편인데. 이번 작품은 좀 잘 됐으면 좋겠네요. 애봉이는 조석의 여자친구로 나오죠. 원작에서는 현재 결혼해서 애까지 낳았으니까요. 원작에서는 맨날 조석을 괴롭히고 때리는데 드라마에서도 비슷하게 갈 것 같습니다. 평인 조주는 김대명이 맡았습니다. 너무 좋아요. 원작에서는 게임 그래픽 디자이너인데 드라마판에서는 그냥 평범한 회산으로 나오는 것 같은데요. 원작에서는 맨날 팬티만 입고 나오는데 드라마에서는 삼각이 사각으로 바뀌었어요. 심의 때문인가? 동생한테 빌붙는 철없는 형인데 드라마에서도 비슷하겠죠? 이번에 코미디 연기가 처음이라는데 브이라이브 보니까 진행도 잘하시고 재밌던데요? 전 사실 이런 복장인지 모르고 왔어요. 아니, 나를 불러놓고 지금 홍보를 하자고 왔는데 지금 끼가 많으신 것 같아요. 드라마에서도 기대가 됩니다. 아버지 조초랑 역할은 김병옥 배우가 맡았습니다. 맨날 이런 것만 하시더니 놀랐어요. 캐스팅 원래는 다른 배우가 하기로 했었는데 이번 보니까 잘 어울리시더라고요. 좀 허세를 부리는 중년 아저씨인데요. 조석 못지않게 지몬미 캐릭터입니다. 엄마한테 맨날 맞아요. 그리고 대머리죠. 엄마는 그냥 엄마예요. 원작에선 이름도 제대로 안 나와요. 드라마에선 이름이 있다고 하던데 권정권 여사님이에요. 정권 찌르기 때문인가? 드라마에서는 김민경 배우가 권정권 여사를 연기합니다. 요즘 엄마 역할하면 뭐 김미경 배우죠. 오해영 보고 진짜 펑펑 울었어요. 마음의 소리 세계관에서는 최종 보스라고 보시면 될 거예요. 지금까지 공개된 거 보니까 원작이랑 큰 차이 없이 약간 병맛 코드가 들어간 가족 시트콤이 될 것 같아요. 드라마 마음의 소리는 네이버에서 웹드라마로 먼저 공개됩니다. 첫 방영은 11월 7일 새벽 8시고요. 매주 월요일 6시에 업데이트 된다고 하네요. 웹드라마의 특성상 에피소드 하나가 짧은 편인데 일단은 10화를 공개한다고 합니다.
첫날인 7일에는 4개가 공개되고요. 다음 주부터는 2개씩 공개될 예정이에요. 사전 제작이라서 그런 점이 좋네요. 그럼 11월 달에 다 끝나는 건가? 그렇다고 볼 수 있죠. 그리고 나서 KBS ETV에서 방송하게 된다고 하던데. 아직 편성이 정해진 건 아닌데요. 프로듀사와 같은 시간대에 할 수도 있을 것 같아요. 프로듀사 이후 KBS 예능국에서 제작하는 두 번째 드라마니까 말이죠. 웹드라마 버전에 18을 추가해서 하나에 30분씩 편집해서 내보낸대요. 약간 시트콤처럼 말이죠. 지금까지 마음의 소리 드라마 소식을 살펴봤습니다. 이제 첫 방영까지 얼마 남지 않았는데 즐거운 마음으로 기다려볼까요? 오늘은 여기까지. 구독이랑 좋아요 잊지 마세요.